내가 원하지 않는 것은 남에게도 하지 마라. 기소불용 물시여인. 이 짧은 문장은 공자의 핵심 사상인 인, 즉 사람을 사랑하는 마음에서 출발합니다. 그는 인간관계에서 가장 중요한 것은 서로를 배려하고 존중하는 태도라고 보았습니다. 이 말은 단순히 예절을 가르치는 도덕적 충고가 아니라 모든 인간관계의 근본 원칙입니다. 내가 듣기 싫은 말, 당하고 싶지 않은 행동은 남에게도 해서는 안 됩니다. 그렇게 함으로써 우리는 서로를 상처 입히지 않고 신뢰 위의 관계를 쌓을 수 있습니다. 현대사회는 SNS, 회사, 가족, 친구 등 수많은 인간관계 속에서 충돌과 오해가 끊이지 않습니다. 그러나 이때 공자의 말처럼 자기 입장만 내세우기보다 상대의 입장에 한 번 더 서보는 태도, 바로 그것이 갈등을 줄이고 조화를 이루는 길입니다. 이 명언은 결국 이렇게 말합니다. 진정한 도덕은 거창한 말이 아니라 가장 작은 배려에서 시작된다. 공자는 내가 원하지 않는 것을 남에게 하지 말라며 배려와 공감이 인간관계의 근본임을 강조했다. 진정한 도덕은 큰 이념이 아닌 작은 배려에서 시작된다는 깨달음을 우리에게 준다.